สบายดีพี่น้อง กราบทักทายสบายดี สวัสดีเอฟซีสู่ผู้สู่คนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้อง สบายดียามแลงๆ เนาะ เปิดคลิปอยู่อันนั้นครัวพี่น้อง บรรยากาศดีๆ ตอนนี้กำลังสิเดินทางออกไปเอาของพี่น้อง ก็เลยว่าสิไปแวะซื้ออันน้ำอ้อยเนาะ สิไปแวะซื้อน้ำอ้อยเลยพี่น้อง แล้วก็สิไปเอาของอันของพ่อบอบบี้ฝากมาตั้งแต่ไทยเนาะพี่น้อง บ่ฮู้ว่าสิเอาใส่รถจักรมาได้หรือบ่เนาะ ไปถ้าเบิ่งของอันใหญ่หรืออันน้อยพี่น้อง เดินทางออกไปกับจอห์นนี่เนาะ สิไปเอาของหั่นแหละพี่น้อง บรรยากาศอยู่ครัวยามแลงๆ สบายดีจอห์น เอียง เอาบ่เข้าได้มันเห็นเนี่ย สบายดี สบายดี ให้อันแม่มึงเบิ่ง เอาถือ ถือไปได้บ่ บรรยากาศ มันตะเว็นตกพู้นเลยพี่น้อง คันตะเว็นบ่ทันตกนะแฮงสิงาม กลัวเป็นตาย้านอะดิ แต่ตอนมานี่ใส่ของหนักนี่คือสิแบบแฮงเป็นตาย้านนะ พี่น้อง ตอนนี้เฮามาฮอดอันปั๊มน้ำมันทางเข้าเนาะ ทางเข้าบ้าน แต่ว่าของน่ะบ่ได้ฝากไว้อยู่นี่เนาะ ฮัลโหล ถามลาวเบิ่ง ฝากของไว้ โทรถามเขาเบิ่ง ฝากของไว้อยู่ปั๊มตัวใด ปั๊มน้ำมันนาขามเขาว่า ปั๊มน้ำมันนาขาม บ่มีบ่ ฝากไว้นำไผล่ะ จักเด้ เขาว่าปั๊มน้ำมันนาขาม บ่ คัน ขนาดมึงบ่ได้เขาเบิ่ง มึงบ่เห็นบ่ในหั่น บ่ บ่เห็นเป็นกระต่าเขียวนะ คันมันเขาฝากไว้นี่มันต้องปงอยู่หน้าอยู่นี่แหละ แต่ว่า แต่ว่ามีคนมาเอาแล้วเอาเมือเลยบ่เจ้า มึงเฮ็ดใจออก โอ้ เจ้าของเขาเนี่ย เออ เดี๋ยวโทรถาม กูย้านบ่แม่นปั๊มนาขาม ย้านบ่จัก ย้าน พี่น้อง ตอนนี้เฮาอันนั้นเนาะ เฮาสิเอาซาเล้งไปนำ ย้านว่ามัน ย้านของมันเอามาบ่ได้ ย้านมันสิไปเสียเที่ยว ลองไปเบิ่งหน้าด่าน เพราะว่ามันก็ไกลเติบ บ่อยากเสียเที่ยว ก็เลยเอาซาเล้งไปนำซะ ก็สิเอาอันนั้นไปเลยหั่นแหละพี่น้อง ก็สิเอาซาเล้งเมือเลยหั่นแหละ คันมันเอาเมือบ่ได้เนาะ คันมันเอาเมือได้ก็สิเอาซาเล้งมาไว้ ก็เฮาสิขี่ซาเล้งไปนำหน้าด่านนี่ เฮาย้านมันเอามาบ่ได้ จอห์นนี่เป็นคนขับซาเล้ง อยู่หน้าด่านพี่น้อง ไปเอา ย้านเขาเข้าใจผิดเนาะ เขาบ่จักนี่แหละ หน้าด่านกับนาขามมันก็ไกลกันเติบ แฮงหนัก บัดนี้มาปั๊มนี้ปั๊มปิดบัดนี้ แฮงหนักกว่าปั๊มก่อนบัดนี้พี่น้อง ปั๊มนี้ปิด ปั๊มปิด เดี๋ยวสิไปถามกับไผซะบัดนี้ จำปาแซง โอ้ เขาปิด เขาจะอยู่อยู่วะ ตาย เขาคือปิดไว้แท้ ลาวมาแล้วบ่ อ้าย มีคนมาฝากของอยู่บ่ พวกรถส่งของ ฝากมันเป็นกระต่าเขียวๆ น่ะ ฝากของไว้ มีอยู่บ่ บ่ หว่างแลงนี่เจ้าบ่ได้อยู่บ่ โอ้ มันเป็นกระต่าเขียวๆ น่ะ เขาว่าฝากอยู่ปั๊มน้ำมัน ถามปั๊มนาขามก็ว่าบ่มีคนฝาก เขาก็ว่าลองโทรถามเขาเบิ่ง เขาว่าปั๊มมีร้านขายยา ก็เลยลองมาถามเบิ่งอยู่ คันฝากเขาก็สิบ่ไว้แถวนี้บ่เนาะ บ่ เออ เบิ่งสิโทรถาม คันบ่แม่นอยู่นี่สิอยู่ไสเด้บัดนี้ อ้ายลาวว่าคันเขาฝาก เขาคือสิบอกลาวแหละเนาะพี่น้อง เพราะว่าอ้ายลาวเฮ็ดเวียกอยู่นี่แหละ แต่ลาวบ่ได้มาอยู่หน้าร้านหั้นนะ ลาวเฮ็ดเวียกอยู่ลุ่มลาวว่า คันมีคนฝากเขาคือสิบอกลาวแหละ โอ้ พี่น้องเอ้ย ซื้ออันนั้น ไปแวะซื้อน้ำอ้อยคาวหนึ่ง น้ำแข็งสิเปื่อยแหละ เดี๋ยวโทรถามก่อนเนาะ มีอยู่บ่ โอ้ มีอยู่ไสพี่น้อง เขาจะเอาไว้อยู่ไหนเนาะ เออ แค่นี้ แม่น มันเป็นสีเขียวๆ มีสกอตพันนั่นแหละ แค่นี้อยู่ เขาจะฝากลง ก็ซั่น คันบ่เห็นอยู่นี่ บ่มีบ่อนนำเลยพี่น้องเอ้ย เพราะว่ามันเบิดปั๊มเลยเด้แถวนี้ เดี๋ยวถ่ายแล้วเนี่ยออกมาให้ ฮะ มันเป็นกระต่าเขียวๆ เขาพันสกอตไว้ มันบ่เห็นของทางใน เออ โอ้ อันน้อยๆ หนึ่งเอ้ย ข้อยก็จนเอาซาเล้งมาอ่ะ ข้อยคิดว่ากระต่าใหญ่ตาย มา โอ้ย เอารถจักรมาก็จบเลยเด้สะ เขาส่ง เอาถือ เอาใส่อันนั้น ข้อยก็จนเอาซาเล้งมาไป ขอบใจหลายๆ เด้ออ้าย มาเอาของ ก็จะฝากของไว้ เออ อยู่นี่นะ นาขาม เขาขี่กายแล้วเขาเอามาลงหน้าด่าน ขอบใจหลายเด้อ โอ้ ไปพี่น้อง กลับบัดนี้ เดินทางกลับ ข้อยโลดว่ากะต่าใหญ่ ข้อยเห็นในรูปหั่น ข้อยคิดว่ากะต่าใหญ่ ปิดทั้งเทิงฮะ เด้ ปุ่มสีแดง เออ ไป ย่อมา เมือบัดนี้พี่น้อง ไปพี่น้อง เดี๋ยวเฮาเดินทางเมือเนาะ เดี๋ยวไปพ้อกันอยู่เฮือนพู้นแหละพี่น้อง ขับรถมันยาก ข้ามขัวอีก มันมืดเนาะ บ่เห็น ไป เดี๋ยวเฮาไปพ้อกันอยู่เฮือน ไปพี่น้อง ตอนนี้เดินทางมาฮอดเฮือนแล้ว ซื้ออันนั้นมา มันเปื่อยเบิดแล้วบ่เด้พี่น้องเอ้ย ซื้อน้ำอ้อยมา แวะซื้อ ฟ้าวพี่น้องเอ้ย ไปซื้ออันนี้ก็บ่ได้ถ่ายคลิป ฟ้าวซื้อ ฟ้าวไปเอาของเนาะ มันค่ำ เด้ น้ำอ้อย เขาเจ้าแถมเลยนี่ เพิ่นถ่ายไกลเด้ ข้อยจนว่า โห เออน่ะ ข้อยสิเอามาได้บ่ เอาอยู่หน้าด่าน น้องอ้น กินบ่ โอ้ สบายดีแหละ กินบ่ ไปเอาจอกมาไป มาแบ่งกัน เออ ไปเอาอยู่หน้าด่านตอนตะอีนไปอยู่ปั๊มน้ำมัน นิวเอาอันนั้นมาใส่น้ำแข็งหั่นเด้ กะซ้ำขาวๆ ฮะ มีหยังเนี่ยฮะ มีนุ่ม ไปเอา เขาบ่บอกเลยหั่น ไปเอาอีกอันหนึ่ง เขาบ่จากเขาว่าปั๊มน้ำมันนาขามค่ะ แต่ว่ามันเป็นหน้าด่าน สบายดีป่ะลูกนี่ นี่มาลูก อีหยังนี่ มาแล้ว มาเดี๋ยวนี้แหละนี่ เขาเอิ้นอีหยังนี่ เอิ้นว่า เขาเอิ้นว่าหยัง เอิ้นว่า จังฮู้จักว่าหน้าด่านนี่มันก็มาแล้ว โอ้ย คันว่าหน้าด่านก็เว้าว่าหน้าด่านเป็นหยังเฮ้ย เออ บอกว่าหน้าด่าน เฮาก็ไปหน้าด่าน เออ มันสิเป็นหยัง อันนี้หัก เขาก็ว่า มันบอกหั่น มีแต่ว่าปั๊มน้ำมันนาขาม เฮาก็ไปหา มันก็บ่เห็น เอาปงเห็นนะแม่ นั่งกินอยู่นี่แหละ เออ นี่แหละ อยู่กลางนี่แหละ อะไรมันคือว่าบ่ถูกว่านาขามหน้าด่านวะ แกะให้เบิ่งเนี่ย มีหยังข้างในนี่ อ่ะ จำนี่ได้สิแกะ เออ จำนี่ได้ นี่สิแท้ยังสิเลือกของ ดี อันนี้นี่ตัดเอา อ่ะ ลูก ไปหน้าด่านหั่น เขาก็บ่จักเด้ ฝากนำพุ้น ฝากนำอีกคนหนึ่ง เขาก็ว่าบ่มี เขาก็ว่าบ่ คือจังบ่มีคนมาฝาก เขาก็ว่า อ่ะ ข้อยก็ว่า ไปเอาอยู่หน้าด่าน เขาก็ว่าบ่มีคนมาฝาก เพราะว่าเขาบ่ได้ฝากนำอ้ายอันนั้นเด้ เนี่ยมันหลายคน ฝากนำผู้หนึ่ง ผู้หนึ่งย่างไปหั่นนะ ผู้หนึ่งย่างหนีมา อ้ายอันลาวเฮ็ดเวียกอยู่ลุ่มพุ้น ข้อยก็ว่า เอ้า คันบ่มีอยู่หน้าด่านหั่น สิไปเอาอยู่ไสเด้ ข้อยว่า มันบ่มีขนมหรอกลูก บ่าวโอว่าบ่มีขนมเลยได้นี่ ข้อยก็ท่าเฮิงเติบ คิดว่าสิบ่ได้ฝากนะ ก็เลย บ่ได้กิน บ่ได้กินดอกเนาะ บ่มีขนม บักม่วงนั่นกับซุปน้ำกิน กินได้ เออ บักม่วงกับอันนี้เนาะ บักม่วงกับกระเทียมนี่ เท่าใดค่าฝากนี่ บ่ว่าค่าฝาก 400-500 ไอ้ บ่ ร้อยเดียว โอ้ เครื่องจะกว่า ใครอยู่ซะ โอ้ย ถืกอยู่เนาะ ม่วงสุกอย่างนั้นเด้ กิน ค่าฝากร้อยเดียวก็ เออ ก็ใครอยู่ อันนี้นิ่มๆ อันนี้สิกินได้ ไก่ปานนี้ก็ค่าฝากร้อยหนึ่ง เออ ก็ถืกอยู่เด้อเฮ้ย มันไกลเด้ซะ เอามาแล้วพี่น้องเอ้ย มา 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 อ้ายสิแบ่งน้ำมันนี่ให้มา มากินน้ำนี่ ไผอยากเอาจอกมาเด้อ มันบ่มีขนมลูกละ บ่มีขนมดอก มีแต่มะม่วง น้องโอนเอาหลายบ่ ไอ้นิวสบายดีเหรอบ่ สบายดีอีกแล้ว สบายดี เขาแถมได้นี่ อันน้ำยาซักผ้าเนาะ เขาขายน้ำอ้อยนั่นแหละ เขาแถม ใส่ละคนละจอกละเจ็ดอันนี้ใส่ ถุงหน่อย เด้ ของอีเป้เขาละเจ็ดน่ะ มันกินมื้อเดียวยังบ่แซ่บ เอาอีกอย่างหน่อย เบิ่งแม่สิเบิ่ง จอนไปแม่ไปเอาจอกมาคันอยาก ฮะ ไปปิ้งอันนั้นแม่จอน แม่อุ่นแล้ว ท่านไหนตำขันอยากตำกินโลดอะไร เออ บ่ตำดอกแก้วก็มีกินโลด ตำกินโลดแล้ว ข่อยสิย่างไปกินอันนั้นกับพวกนะ เขากินเสฉวน นี่บอกคนละเจ็ด บ่แม่นอิหยัง หั่นแหละ คนละเจ็ด โอ้ คนละเจ็ด โอ้ ตายแล้วเนาะสู บ่จัก อีปี้ได้ใส่กินนะบ่ครับ กินนะ ของอาปี้ล่ะ ของอาปี้บ่แม่นขนมดอกลูก ยายา มันบ่มีดอก นี่น้องโอ๊ตมากิน มานั่งพี้นี่ มาถ่ายคลิปนี่ พุ้นไปกินพุ้นเจ้า มานั่งพี้มาถ่ายคลิปนี่ เออ มันมีแล้วนี่ บ่ ของน้องตัวนี้ มันมีใช้แล้ว ของอ้ายตัวนี้ เออ มีคนมีแล้ว อันเนี้ย เออ จะมีแล้ว โอ้ จะมีแล้ว ให้อ้าย กินข้าวแล้วมันมีน้ำกิน ให้อ้ายตัวนี้ แม่จะบ่เอาวะนี่ สมรองเลย จะเอาแม่แบ่งเอาแล้วก็เอาไปใส่ตู้เย็นไว้ น้ำแข็งนี่สิเปื่อยถิ่มแน่นี่ ของอ้ายอันตัวนี้ ของน้องโอนตัวนี้ สบู่อาบน้ำ สบู่เหลว สบู่เหลว ของไอ้นิ้วตัวนี้ โอ้ ได้คนละจอก เอ้ย กินตอนใดนะ แต่ว่าเขา เป็นได้ยังอีกถุงหนึ่งพี่น้อง ซื้อมาสามอันนั้น สามจอก ตอนเช้ามีอาการ เลยบ่ได้ถ่ายคลิปเพราะว่าฟ้าว ย่านมันค่ำพี่น้อง โอ้ยโอ้ยโอ้ย นี่ครับ กินแบบสักกะอิ่มนะ ไม่ให้มันเนี่ย บอก ฮัลโหลฮัลโหล อิ่มข้าว ไปหอดก่อนหมดละ อู้ สิบ่จ่อยบ่เฮ้ยแนวกินละอิ่ม ไปพี่น้องเอ้ย มาฮอดเฮือนแหละ ของกะประมาณนี้แหละ ไปเอามากะ เดี๋ยวน้องอันสิไปกินอันเสฉวนเฮือนบ่าวสุกเนาะ สาวติ๊บเอ้ย สาวติ๊บเฮ็ดเสฉวนกินพี่น้อง พี่น้อง ตอนนี้กะมานั่งกินอันนี้กับทีมงานเนาะ มานั่งกินเสฉวน มาเด้อพี่น้อง เสฉวนอันสาวติ๊บซื้อมาเนาะ แล้วก็ ก็สะอาดซื้อมาให้กิน สาวติ๊บก็สะอาดดีอย่างพี่น้อง เพิ่นเงินเดือนออก เลี้ยงเสฉวนพี่น้องเอ้ย ขอบใจเด้อ ขอบใจเจ้าภาพเนาะ แซ่บใด วันนี้ตะกี้เฮาซุ่มแซวกันตลอดเนาะสู คำว่าอันนั้นเนี่ย คำว่าอันนี้ พากันกินอิ่มเลยพี่น้องเอ้ย กินอิ่มนุ่งอุ่น กูฮ้อนเลยเดี๋ยวนี้ ป้ามือกูสู ป้าเปื่อยหอหน้าผาก แม่นบ่ บ่ดีอะค่ะ บ่งเป็นปากก่อน ดีหวะ หวังไว้แว่งกูเอามือมาแล้วปาก หมานี่เฮาให้กินกระดูกมันทีหลังเด้อพี่น้อง เดี๋ยว FC สิคอมเมนต์ว่า เออ ทำไมไม่ให้หมากินเลย เฮากินแล้วที่เหลือเฮาก็เก็บ เฮาก็แบ่งๆ ให้มันเนาะ ไปพี่น้องเอ้ย แล้วก็สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้ละเด้อเนาะ ขอบคุณขอบใจ FC เบิดสู่ผู้สู่คนพี่น้อง เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ขอตัวลาไปก่อนเด้อ ขอกล่าวคำว่าสบายดีพี่น้อง บาย